హాయ్ ఫ్రెండ్స్, గుడ్ ఈవినింగ్. ఇదిగోండి బ్రెడ్ తోటి గులాబ్ జామ్ చేస్తున్నా ఈరోజు. వెరైటీగా బ్రెడ్ పీసులు ఉంటే ఇంట్లో గులాబ్ జామ్ చేస్తున్నాను అనమాట. ఎలా చేస్తాను చూద్దాం. ఫస్ట్ అయితే బ్రెడ్ని తీసుకొని ఇదిగో సైడ్లు అయితే ఇట్లా కట్ చేసేయాలి. ఇదిగోండి సైడ్లు అంతా తీసేసుకోవాలి. ఇదిగోండి సైడ్లు అనమాట. ఈ అంచులన్నీ కట్ చేసుకోవాలి. ఇదిగోండి ఇట్లా కట్ చేసుకోవాలి నాలుగు పక్కల. ఇదిగోండి మొత్తం బ్రెడ్ అంతా సైడ్లు అంతా కట్ చేసాను. అన్ని బ్రెడ్ ఇప్పుడు బాగా మెత్తగా చేసుకుంటా. ఇట్లా నలిపేసుకోవాలి బాగా మెత్తగా. ఇదిగోండి మొత్తం బ్రెడ్ అంతా బాగా పొడి పొడిగా చేసుకున్నాను. ఇదిగోండి ఇది వచ్చేసి పాలకోవాలు. యాక్చువల్లీ పచ్చికోవా వేద్దాం అనుకున్నా కానీ దొరకలా, అందుకే పాలకోవా తెస్తున్నా. వెరైటీ మనంతా వెరైటీ కదా, మామూలుగా ఉండదు. ఇప్పుడు పాలు కూడా వేసుకుని కలుపుకుందాం. పాలు కొంచెం కొంచెంగా వేసుకోవాలి. ఎక్కువ పోసుకుంటే నీళ్ళు అయిపోద్ది అనమాట. మనకు కొంచెం గట్టిగా కావాలంటే కొంచెం కొంచెం వేసుకొని నీట్గా కలుపుకోవాలి. గోరువెచ్చగా ఉన్న పాలు వేసుకుంటే మనకి గులాబ్ జాములు స్మూత్గా కూడా వస్తాయి. ఇదిగోండి ఇట్లా తయారైపోయింది. ఇప్పుడు దీన్ని చిన్న చిన్న ఉండలుగా తయారు చేసుకుందాం. చిన్న చిన్న ఉండలు చేసుకుందాం. ఇదిగోండి నేను వచ్చేసి బెల్లం పాకం తయారు చేసుకుంటున్నా. ఎందుకంటే గులాబ్ జాములు ఇట్లా వేసుకోవడానికి మామూలు చక్కెర పాకం వేస్తారు, నేను కొద్దిగా బెల్లం పాకంతో తయారు చేస్తాను అనమాట, డిఫరెంట్గా. ఇదిగోండి అన్నీ రెడీ చేసుకున్నాను మొత్తం అన్నిటినీ రౌండ్గా. ఇప్పుడు నూనె కాసుకొని దాంట్లో వేసుకోవాలి. బెల్లం పాకం ఇంకా రెడీ కాలేదు, రెడీ అవుతా ఉంది. ఇంకా కొంచెం రెడీ అవ్వాలి, పూర్తిగా కాలేదన్నమాట. ఇప్పుడు నేనైతే బాండ్లు పెట్టుకొని దాంట్లో నూనె వేసుకొని అవి ఒక్కొక్కటిగా వేసుకుంటా ఉన్నా గులాబ్ జాముల్ని. ఇప్పుడు మీ ఇష్టం, ఒక్కొక్కటిగా అయినా వేసుకోవచ్చు, రెండుగా అయినా వేసుకోవచ్చు, ఎట్లయినా వేసుకోవచ్చు. గులాబ్ జాములన్నీ బ్రౌన్ కలర్లో రావాలి, అంటే ఇదిగోండి ఈ కలర్లో రావాలన్నమాట. ఈ కలర్లో వచ్చిన తర్వాత మనం పాకంలో వేసుకుంటే సరిపోతుంది. నేనేమో కొద్దిగా ఎక్కువ ఫ్రై చేశాను అంతే. ఇప్పుడు వీటన్నిటినీ తీసుకెళ్ళి నేను బెల్లం పాకంలో వేసుకుంటున్నాను. ఇంకా వేసుకున్న తర్వాత ఎట్లన్నా తినేస్తాను. మీరు మాత్రం ఇలా కాకుండా బ్రౌన్ కలర్లో వచ్చేట్టు చేసుకొని పాకంలో వేసుకొని తినండి. మరి ఉంటా, బాయ్.